เด้อพี่น้องเอ้ย มื้อนี้ยำมาม่าครับ โอ้ย คักขนาด จุด ปึ๊บ นี่พี่น้องเอ้ย โอ้ ยำมาม่าเด้อพี่น้องเอ้ย โอ้ รสชาติไหม หอมๆ ส่งกลิ่นรสชาติมาก่อนครับ แซ่บครับ สวัสดีครับ ผมบ่าวปุ้ยจุ๊ปาครับผม มื้อนี้เช้านี้ครับ พาพี่พาน้องครับ นี่ก็ยังไอ้สู่คู่สู่คนครับ มื้อนี้กินยำมาม่าครับพี่น้อง แม่มันสิเป็นผู้เฮ็ดครับ หรือว่าสาวปุ้ยครับพี่น้อง บ่าวปุ้ยเป็นผู้กินครับ โอ้ มีหลายอย่างครับพี่น้อง มีแหนม มีเห็ด มีลูกชิ้น โอ้ มีถั่วดินครับพี่น้อง เห็ดหยังบ่พี่น้อง อ่านบ่ออกครับ ภาษาญี่ปุ่นพะนะ แม่มันสิว่าเหง้าใหญ่ๆครับ ดอกน้อยๆครับพี่น้อง จะได้มาแซ่บๆกันเด้อครับ มื้อนี้จัดหนักจัดเต็มครับพี่น้อง ยำมาม่าครับพี่น้อง นี่เห็ดหยังบ่พี่น้อง เอาให้พี่ให้น้องเบิ่งจักหน่อยก็ได้ เพิ่นฮู้จัก นี่ครับ เห็ดหยังบ่พี่น้อง มาแซ่บๆกันครับ มื้อนี้พร้อมผักครับ กะหล่ำครับ ถั่วดิน โอ้ หลายหลายอย่างครับพี่น้อง มา สวยๆครับ ยำมาม่าเด้อพี่น้องเอ้ย โอ้ รสชาติไหม จะแซ่บเลยพี่น้อง หอมๆ ส่งกลิ่นรสชาติมาก่อนครับ มื้อนี้บ่ได้จ้ำข้าวปลาเด้อพี่น้อง แม่มันสิจ้ำแล้วครับ จะบ่ได้จ้ำให้พี่ให้น้องเบิ่ง สวยก่อนครับ หรือว่าสาวปุ้ยครับพี่น้อง มา มา แซ่บครับ ของเขาครับ โอ้ แม่ม สูตรกูเลย ปิดไว้นำครับ ลม มา มา แซ่บๆกันครับ มื้อนี้ ยำมาม่า โอ้ ฝีมืออีหลีพี่น้องเอ้ย เดี๋ยวขอน้ำครับ บ่แสบท้อง มาครับ มา รสไทยครับ ไก่หยาดยังกันลูก นี่ฮอดเกลือเทียดเด้อพี่น้องเอ้ย แซ่บครับ มาเด้อหนุ่มฝนครับ ครัวกลางครับ เอิ้นนั่น ผมกินข้าวอีกก็ได้อ้ายพะนะ เฮ็ดงานอยู่วัสดุก่อสร้างครับพี่น้อง ผมเบิ่งอยู่เด้อพะนะ ผู้แบกปูนก็เอิ้นข่อยนำแหน่พะนะ เอาสิบอกซื่อแล้วบ่ให้บอกซื่อ บอกแต่ว่าแบกปูนตัวผู้ใดเนี่ยนะพี่น้อง แบกอยู่หั่นนะ บักเขือครับ ปูเสี่ยงครับ ปิดเอาอยู่นี่แหละพี่น้อง เจอคืน เข้าท่าครับ เอาชิมส้มจักหน่อย ส้มๆ เผ็ดๆ รสชาตินี่คักขนาดเลย ลวกกะหล่ำใส่พร้อมครับนี่ ยอดแคครับ ยำถึงเห็ดครับ กรุบกรุบ พอดี แค่ส่ำนี้ครับ อ่อมใส่กบ สุดยอดเลย ถืกกันนะพี่น้องครับ ยอดแค สีฝาดๆ ครับ นี่เขาแล้วครับพี่น้อง พาทีมงานครับ สาปลาต่อ ทอดแหนมหมูพี่น้องเอ้ย โอ้ย แซ่บครับ ที่เผ็ดๆ เปรี้ยวๆ พี่น้องเอ้ย แตงน้อยครับ ปลูกเองเด้อ เพิ่นบอกว่าปลูกพี่น้อง ซื้อเพิ่นมาครับ อ้ย เนี่ยสัตว์ออกเลยครับ โอ้ ขอทาน มาเด้อแฟนคลับสู่หม่องสู่บ่อนครับ แซ่บ น้องวิทย์แต่ครับ เพิ่นไปหน้า ว่าที่อื่นเพิ่นก็บ่เหลียว เดี๋ยวในเพิ่นย่านลูกข้างทางพี่น้องเอ้ย ลงคอยพอดี ต่ำน้ำ ต่ำ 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 มา แล้วที่ลูกโดดใส่น้ำจ้ะ จัง นั่งตากแดดนี่มันเผ็ดบุพี่น้องเอ้ย เหี่ยวออก โอ้ ถ่ายเป็นไงครับ แซ่บครับ โอ้ เข้าท่า แซ่บ จังใดก็ขอขอบบุญขอบคุณครับ อีกรอบหนึ่งเด้อพี่น้องเด้อครับ ที่ติดตามติดชมครับ บ่าวปุ้ยจุปาครับผม อยู่ได้ซุมื้อครับ มีพี่มีน้องนี่แหละครับ คอยกดใจกดแชร์กดติดตามมาให้พี่น้องเนาะ เอา สำหรับคลิปนี้ครับ ผัดมาม่าเด้อพี่น้องเด้อ หรือว่ายำมาม่าครับ โอ้ย ลงมาผัดยำพี่น้องเอ้ย บ่มันมีรวมมิตรครับ เอาก็ฝากกดไลค์กดแชร์กดติดตามคือเก่าแล้วครับ บ่าวปุ้ยจุปัก มื้อนี้ไว้ส่ำนี้ครับ อย่าเจ็บ อย่าไข้ อย่าจนเด้อพี่น้อง ร่ำๆรวยๆ สู่คู่สู่คนครับ ผมบ่าวปุ้ยจุปักกล่าวคำว่า สวัสดีครับ จิ้วๆ